그 예쁜 거 집어놨네. 아침에 8시 얘는 기대감에 기대감 아니 그렇게 하면 별로 안 해. 기대감 한낮에는 못 하잖아요. 뜨거워서 아침에 그러니까 여기서 이렇게 그것이 웅장하잖아요. 그래서 얼마나 이쁠 것일까 저 기대 바라고 있는 거예요. 아침 좀 이쁜 누님들 V자 한번 해보세요. 아니 나 밖에 더우니까 안에서 찍을까 그냥 단체 사진?